老外跑來中國新疆，本以為要上演一場荒野求生，萬萬沒想到，剛進城就被熱情的維吾爾族姑娘一把拽進舞池，當場體驗了一把什麼叫愛的魔力轉圈圈。1.8米的外國小伙硬生生被轉到頭暈目眩，直呼救命。大家好，我是小薇，歡迎大家觀看今天的節目。今天咱們要吃瓜的主角是這位滿世界溜達的外國旅遊博主小帥，還有他那超級可愛的老父親。咱就是說，平時外媒是怎麼抹黑咱們新疆的，大家心裡都有數。小帥一開始也犯嘀咕，以為來趟中國西部得像西天取經一樣難，結果呢，人家上網一查，好家伙，不僅免簽，買張機票就能直接飛。So I'm on a mission to find some of the most remote and interesting stories in the world. And this time I wanted to take my dad, looking for somewhere completely different to travel together. And this is when we started stumbling across a place called Kashgar. It's way out in western China. And I started asking around. Had friends already been there? Were there YouTube videos? And searching for any info I could find. At first, I thought it was a place you couldn't really get to. But the more I dug, the more I realized that the complete opposite was true. And the more I looked into it, the more appealing the destination got. 這小伙子也是個狠人，二話不說，拉着老爸就直奔目的地。他們倒要看看真實的中國到底長啥樣。結果這一去不要緊，直接開啟了一場刻板印象粉碎機之旅。飛機剛一落地喀什，這父子倆的下巴就差點驚掉。喀什古稱疏勒，位於咱們新疆西南部，是中國領土最西端的城市。這裡擁有2000多年的悠久歷史，自古便是古絲綢之路的交通要道，東西方文化全在這兒交融匯聚。民間常說不到喀什，不算到新疆，足以體現它獨特的魅力。沒有對比就沒有傷害啊，朋友們。在老外的腦補中，這裡應該是黃沙漫天、破破爛爛的偏遠小鎮。可映入眼簾的是寬闊平坦的大馬路，隨處可見的現代商業大樓，以及掛滿紅燈籠和中國結的繁華街道，安全感直接拉滿。New experience. Good morning. So we are about to go into Kashgar. So the first thing we're going to do is we're going to go onto the market and into the old town. 小帥拿着相機走在街上，整個人都懵了。這裡多民族聚居，濃郁的西域風情撲面而來。更讓他震撼的是喀什古城，這可不僅僅是個知名的5A 景區，它更是一座活着的千年古城。你們以為古城就是個冷冰冰的圈錢景點？錯，蜿蜒交錯的街巷裡分布着傳統民居、手工作坊和百年老茶館，當地人的日常起居與遊客完美相融，煙火氣息十足。每一扇精美的雕花木門背後，都是熱氣騰騰的真實生活。走着走着，搞笑的一幕來了。老父親看到2位穿着極其華麗的維吾爾族傳統服飾的美女，眼睛都亮了，趕緊湊上去求合影。老頭子心裡肯定美滋滋的想，哎呀，終於拍到原汁原味的當地婦女了。結果小帥在旁邊無情拆穿，這根本不是什麼當地原住民，這是來新疆做旅拍造型的中國漢族遊客。哈哈哈，咱就是說，這波民族大融合的文化輸出，直接把老外給整不會了。等那個。Yeah. Thank you, 謝謝。I think Dad was thinking that he was filming or getting a photo with traditional local women, but these were actually Chinese tourists that were dressing up, and then they take photos like that in these beautiful streets. So when you walk around the old town here, it actually sometimes starts feeling a bit like a maze, but then I read later that it is actually designed this way. 逛古城怎麼能不吃？這父子倆很快就被街邊的一家打馕店硬控了。那剛出爐的馕餅金黃酥脆，香氣隔着屏幕都能飄出來。小帥這小伙子也是個社牛，非要自告奮勇去體驗一把揉麵。結果呢，不出意外就要出意外了。旁邊的維吾爾族大叔雙手像開了掛，3下5除2就把麵團揉得圓潤光滑。再看咱們小帥笨手笨腳，麵團在他手裡仿佛有了自己的想法。小帥只能對着鏡頭苦笑，家人們，我失業了，還是回去拍視頻吧。Much faster he is. 他會弄？他不太會弄。就是他不會弄這個。哎，蠻可愛的。Guys, I've lost my job. Back to film. 那也算的。老父親倒是實在，直接買了一大塑料袋的馕餅，開心的像個200斤的孩子。提着馕，他們走進了一家有100年歷史的老茶館。
這茶館可大有來頭，不僅是當地人喝茶八卦的地方，更是社交中心。I think this was the moment when I realized that I should have taken my dad on a trip earlier all along. But also when I realized that all of the things I thought about China were completely untrue. And I was very happy that I said yes when Chen Chen and Vincent invited me. 在這個百年茶館裡，這倆老外直接享受到了頂流明星的待遇。旁邊桌的中國小姐姐不僅用流利的英語給他們介紹情況，還瘋狂輸出彩虹屁，誇他們長得帥，誇老父親有雙迷人的藍眼睛，把老父親哄得心花怒放，直接豎起大拇指瘋狂點讚。這氛圍哪裡有一點點陌生和壓抑？逛完茶館，在街頭閒逛，這父子倆算是發現了喀什的特色美食，簡直數不勝數，什麼烤包子、缸子肉、饢坑肉，光是聽着就讓人回味無窮。這不，他們又被一家賣鮮榨16隻的攤位給硬控了。那紅彤彤的汁水炸出來，老父親一手拿一杯喝了一口，眼睛瞬間瞪得像銅鈴。小帥問他：“你預料到喀什會是這樣嗎？”老父親連連搖頭：“完全沒有，我簡直驚呆了，我愛死這裡了。”刻板印象擊碎，一杯10幾塊錢的16隻，直接讓老外覺得物超所值。到了中午，重頭戲來了，他們被當地朋友帶去了一家有舞蹈表演的傳統餐廳。一進門，好家伙，這陣仗！身穿各色精美服飾的維吾爾族小哥哥小姐姐們，在極具異域風情的音樂中翩翩起舞。那腰段，那眼神，那頭頂瓷碗倒水的絕活，看得父子倆是大開眼界。但在新疆，你看別人跳舞是絕對不可能的，因為你遲早會被拉上去一起跳。果不其然，熱情的維吾爾族姑娘一把拉住小帥的手，直接拽進了舞池中央。咱就是說，小帥這4肢僵硬的歐洲舞步，在人家絲滑的新疆舞面前，簡直是被降維打擊。姑娘拉着他一頓瘋狂轉圈，周圍的遊客和當地人都在瘋狂拍手起哄。小帥哪裡見過這種場面，轉了4、5圈之後，整個人都不好了，暈頭轉向的敗下陣來。他對着鏡頭氣喘吁吁地吐槽：“我完全跟不上節奏，他拉着我轉，我頭暈得要命。”哈哈哈，太牛掰了！這就是新疆的熱情，不管你來自哪個國家，只要音樂一響，全場都是一家人。Yeah, that was an interesting experience. I cannot dance on the beat, but I tried. 在喀什古城體驗了極致的人文風情後，第二天，他們從喀什出發，沿着著名的中巴公路直接奔赴帕米爾高原，去近距離欣賞穆什塔格峰、白沙湖等震撼的高原美景。當車子駛入高原，無人機升空的那一刻，整個屏幕都被震撼填滿了。乾涸的紅褐色大峽谷，蜿蜒的河流，巍峨的雪山，還有那宛如藍寶石般鑲嵌在白沙丘之中的白沙湖。小帥作為一個看遍世界美景的旅遊博主，站在湖邊直接詞窮了。他說，在谷歌地圖上甚至都找不到這些絕美的地方，這簡直太瘋狂了。可不是嗎？咱們中國隨便藏在西部腹地的一個湖，風景都能直接秒殺歐洲一眾知名景點。And the funny thing is that when we got to this place, it felt like Chen Chen and Vincent thought it was nothing special. But for me, coming from somewhere where there's no mountains at all, this could have been the biggest tourist attraction of the entire country. But here in China, it seems to be just another cool place next to the road. And from here we continued higher up to the mountains, to a very special place on the Pamir Plateau, Baisha Lake, which is known for its striking blue water, which contrasts dramatically with the surrounding wide sand dunes. 在這裡，老父親迎來了他的人生高光時刻，騎白牦牛。當地的向導大叔簡直是個隱藏的攝影大師，不僅幫老頭牽着牦牛走進水裡，還手把手教老頭擺 pose。看着老父親騎在牦牛背上，興奮地對着鏡頭比出我愛你的手勢，小帥在旁邊笑得前仰後合。And he's doing the I love you sign. Ah yeah, thumbs up. We then made 夜幕降臨，父子倆站在雪山下的湖畔，玩起了打水漂的遊戲。在這個瞬間，小帥突然變得非常感性。
他說，很多時候我們总覺得父親就是個威嚴的長輩，但這次中國之旅讓他意識到，父親更像是一個老朋友。看到這裡，小薇我也不禁有些感動。中國這片安全包容的土地，不僅打破了他們的偏見，更成為了這對異國父子情感升溫的催化劑。Someone you should always listen to and follow without pushback. But over the last years, I've come to realize that that's not what a dad is. That a dad instead should be a friend. Someone you can share the things with you enjoy. Right, so 在塔什库尔干，他们感受了塔吉克族在雪山荒野中彈琴跳舞的自由灑脫。當地大叔驕傲地告訴他們，我們在這裡生活得非常幸福，吃穿不愁，自由快樂。包括我們親戚朋友之間的關係，還有周邊，我們非常在這邊。雖然我們在高原，但是我們生活吃喝穿這一塊完全不愁，所以我們非常幸福快樂。這番發自肺腑的話，直接讓外媒的離譜造謠成了廢紙。回到喀什後，最讓小帥意想不到的事情發生了。他們在街上溜達時，居然被一戶熱情的維吾爾族人家直接邀請到了家裡做客。這戶人家的客廳大得驚人，中間還有一個直通屋頂的神奇煙囪，桌子上已經擺滿了成山的水果和糖果。小帥拿起一顆比雞蛋還大的紅棗，眼睛都直了，我這輩子沒見過這麼大的棗。物價低到震驚，水果大到離譜，這就是真實的新疆。 Here, but these ones are huge. I've never seen dates this big. Look at this. 主人家為了招待他們，特意在廚房做起了新疆拉麵。小帥一看，又覺得自己行了，非要穿上米妮小圍裙去挑戰拉麵。他豪言壯語地跟女主人說，如果我搞砸了，我就自己把這碗麵吃掉。結果呢，女主人熟練地把長條麵團在手臂上翻飛纏繞，動作行雲流水。小帥依葫蘆畫瓢，結果麵條直接在他胳膊上纏成了死結，像個木乃伊一樣。全廚房的人都笑瘋了，小帥只能絕望地大喊，太難了，我放棄。簡直離譜到不敢信，老外挑戰中國麵食，再次以慘敗告終。小袁，你給他掛在手上，你幫他掛上，你幫他掛上。Oh, you already messed it up. Oh, that's too fast already. 这个对。It's impossible, okay, I give up. We'll let her do it because it's so difficult. 雖然小帥拉麵失敗，但女主人還是貼心地為他們端上了色香味俱全的麵條。老父親吃的那叫一個香，連連稱讚這是他吃過最棒的一頓飯。女主人用維吾爾語說，每當有客人來，我們總想把最好的拿出來，只想讓他們開心。聽聽什麼是格局，這就叫大國百姓的格局。全世界都羨慕的鄰里關係和待客之道，在這裡展現的淋漓盡致。Біздің иншалла мейманлық әсәрімді бізден белен бек қызғын қаршылығымыз еліп, өзіміздің адаттық тамақылдың поло, ләғмән, чөчөрә дегендек тамақларын итеп, чай қойып, олының алдыға ошақ, жеңпірәнек дегенлерін тізіп, жолны қызғын қаршылып, шөшілін қылымыз. 視頻的最後，小帥發出了深深的感慨。他說，喀什已經留在了他的身後，但他的心卻永遠留在了這裡。這裡的人們真誠熱情，這裡的文化遠比西方新聞頭條裡寫的要豐富和美好得多。這次旅行，刻板印象徹底被擊碎，取而代之的是深深的敬意和喜愛。你以為這趟震撼之旅到這裡就結束了嗎？萬萬沒想到啊，朋友們！在離開中國的前夕，這父子倆居然在一個中式公園裡徹底融入了中國文化的最強音——廣場舞。看着小帥和老父親混在一群中國大媽中間，踩着歡快的中文神曲，笨拙又快樂地張開雙臂扭動。小薇，我真是笑得肚子疼。咱就是說，不管你來自哪個國家，不管你是多牛的老外，來了中國，最後的歸宿都逃不過一場廣場舞。這畫面簡直太牛掰了。從最初的充滿疑慮到最後的徹底愛上，小帥和老父親的這趟新疆喀什之旅，讓我們看到了一個真實、美好、充滿活力與煙火氣的中國。沒有偏見，只有擁抱；沒有恐懼，只有歡笑。好了，本期的節目就到這裡。如果你覺得節目做得還不錯，看老外被中國文化拿捏，覺得很過癮，那請你給我的視頻點個讚支持一下吧。
訂閱我，我們一起期待下一期精彩內容吧。謝謝您的支持，我們下期再見。